నేలపల్లి గ్రామంలో ఆర్టీసీ బస్ సౌకర్యం కల్పించాలని కోరుతూ ఈ రోజు గ్రామ సర్పంచ్, ఉప సర్పంచ్, విద్యార్థులు, వారి తల్లిదండ్రులు, గ్రామ పెద్దలు మరియు గ్రామ ప్రజలందరూ కలిసి శాంతితో ధర్నా నిర్వహిస్తున్నారు. ప్రతిరోజు విద్యార్థులు గ్రామం బయట ఉన్న స్టేజ్ వరకు వెళ్లి బస్సు ఎక్కాల్సిన పరిస్థితుంది. చిన్నపిల్లలు, బాలికలు ఎండ, వర్షంలో తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. ఇది రాజకీయ కార్యక్రమం కాదు. మా గ్రామ విద్యార్థుల విద్యా హక్కు, భద్రత మరియు భవిష్యత్ కోసం చేస్తున్న న్యాయమైన విజ్ఞప్తి. ఆర్టీసీ అధికారులు వెంటనే స్పందించి నేలపల్లి గ్రామంలోకి బస్సు సౌకర్యం కల్పించాలని మా గ్రామ ప్రజల తరఫున డిమాండ్ చేస్తున్నామన్నారు. నేలపల్లి గ్రామ ప్రజల తరఫున గ్రామ సర్పంచ్, ఉప సర్పంచ్, విద్యార్థులు, తల్లిదండ్రులు, గ్రామ పెద్దలు మరియు గ్రామ ప్రజలు పాల్గొన్నారు.